아, 이 노래? 하아... 아니야, 아니야, 아니야. 목소리가 안 돼, 이게. 공지! 너무 쉰 거 아니야? 매치가 안 돼요. 노래를 가슴으로 해요. 저 사람의 울림이었어. 홍대 쪽에서 헤어디자이너 와주셨어요. 실장님, 실장님. 아, 이 목소리로 그걸 부른다고? 위로해줄게. 내가 얘기했잖아, 가슴이 있다고 그랬잖아. 허전하고 쓸쓸할 때 내가 너의 복되리라. 나는 너의 영원한 형제여. 나는 너의 친구여. 나는 너의 영원한 노래여. 나는 너의 영원한 노래여. 나는 너의 영원한 노래여. 제 노래를 듣는 사람들이 있는데 난 끝까지 무대에서 하고 싶습니다. 나는 너의 영원한 노래여. 나는 너의 영원한 형제여. 나는 너의 영원한 형제여. 나는 너의 친구여. 나의 영원한 노래여. 나는 너의 영원한 노래여. 나는 너의 영원한 곡여. 나는 너의 영원한 노래여. 기쁨이여